내가 널 좋아해도 되는지 잘 모르겠어. 내가 왜 너한테만 이러는지 모르겠어. 사랑 같은 말은 나어울리지 않을 텐데 날 보면 이 말을 안 할 수가 없어. 왜 옷 입는 취향이 나와 같은 거야. 하필 또 자주 가는 커피숍도 겹친 거야. 웃음은 왜 그렇게 많아. 내가 하는 말이면 다 좋다고 하면 이것 봐 오해하잖아. 왜 내가 보는 쪽만 머리를 넘기는 거야. 남들한텐 보여준 표정 짓는 거야. 난 괜히 입술을 만지고 딴 곳을 보는 척 하지만 신경은 너한테 가 있어.